เจอตัวแล้วครับผม เอ้า ถืกให้บ่ ถืกให้อยู่บ่ เอาครับ ลากสายไปนี้ถืกอยู่ครับผม ถืกให้บ่ ถืกให้บ่ เกาหลีฮ้องนูชินครับผม สวัสดีครับผม เจอกันแล้วผมกับบิ๊กเอ็มซิลครับผม วันนี้ออกมาเล่นทุ่งนาคือเก่าครับผม หาเลาะเบิ่งปลาครับ สิมีตัวพอได้ยิงหรือบ่ ตามไปลุ้นกันครับผม ประตูคลองน้ำ คลองส่งน้ำเหมือนเช่นเคยครับผม สิมีตัวหรือบ่มื้อนี้ อ้าว ไปลุ้นกันครับผม เจอปลากระบอกครับผม เจอตัวแล้วครับ บ่ถืกครับผม มีแต่ฝูงปลากระบอกครับผม เจอตัวแล้วครับผม เจอตัวแล้วครับผม เอ้า ถืกอยู่ครับผม เจอตัวแล้ว โอ้ คือเข้าปลาเนี่ย ตัวใหญ่ครับผม หลุดบ่ เห็นบ่ครับผม โอ้ กล้องก็บ่โฟกัส โอ้ คือเข้าปลาเนาะบาดนี้ โอ้ ดูดิ หลุด โอ้ย หลุดครับผม บ้าเอ้ย ดิ้นจนหลุดครับเมื่อกี้นี่ ตัวใหญ่ เอ้า ยังบ่หลุดครับ ยังบ่หลุด เอ้า นึกว่าหลุดแล้ว ครับผม ตัวใหญ่ครับผม กระบอกใหญ่ครับ เห็นลอยมา ใต้น้ำครับ โอ้ ขึ้นได้บ่เนาะ เป็นกระบอกครับผม หมายเดิมครับ ที่เก่าเวลาเดิมครับผม โอ้ ขึ้นได้บ่ เป็นกระบอกครับ อู้ ตัวใหญ่อยู่เด้อครับผม ตัวใหญ่อยู่ครับ ที่เก่าเวลาเดิมครับผม หมานเลยครับ เอาขึ้นก่อนครับผม ทะลุครับ โอ้ กระบอกครับผม หมานครับผม มาแล้วหนึ่งแต้ม อู้ กระบอกครับผม เกาหลีฮ้องนูชินครับผม มานี่แล้ว คลองนี้มีแต่ปลากระบอกหลายครับผม เต็มๆ โอ้ ตัวใหญ่อยู่เด้อครับนี่ โอ้ ดิ้นบ่หยุดเลย 3 นิ้วได้อยู่ครับผม เอา ขออนุญาตปลดก่อนครับผม เอาครับผม ปลดเสร็จแล้วครับผม โอ้ ตัวใหญ่เลยครับผม 3 นิ้ว ตัวใหญ่เลยครับผม 3 นิ้ว 4 นิ้วได้อยู่ครับผม เอาครับ ไปลุ้นกันต่อแต้มต่อไปครับผม ตัวนี้เอาไปขังไว้ก่อนครับผม โอ้ ปลามันตื้นแล้วครับผม มันบ่เข้าแล้วครับผม เดี๋ยวย้ายหมายครับ ไปเบิ่งหมายฝั่งนั้น เป็นฝูงแล้วครับ มันมากินเทาบ่ มันมากินหยัง ปลากระบอกครับผม มันมากินขี้ตะไคร่น้ำนะครับผม ตัวบ่ใหญ่ปานใดครับ สิเรียกเบิ่งตัวใหญ่ๆ สิได้ยิงบ่ตัวใหญ่ๆ ลองเบิ่งครับผม บ่ถืกครับ ตัวใหญ่ เจอตัวแล้วครับผม ถืกให้บ่ ถืกให้อยู่บ่ เอาครับ ลากสายแบบนี้ถืกอยู่ครับผม เอาครับผม หลังจอบมาโดนแล้วครับ เห็นบ่ครับผม โอ้ ถืกอยู่ครับผม ไซส์ใหญ่ครับผม โอ้ คือหาต้นไม้นี่ บ่ได้ลงเอาบ่ กระบอกไซส์ใหญ่ครับ อยู่ให้บ่ โอ้ แฮงขนาดครับผม เอาขึ้นได้ก่อนครับ จั่งสิว่าแต้มที่สอง แต่มาแล้วครับผม อู้ ถืกหยังมันครับ เล็งสิ ลำตัวมันครับ ถืกอยู่ครับผม เห็นอยู่นะครับนี่ แต้มที่สองของวันมาแล้วครับ โอ้ กระบอกหลายครับ แถวนี้ ฝูงกระบอกครับผม ถืกหยังน้อนี่ มิ่นอยู่บ่ โอ้ คือมิ่นแท้นี่ ถืกท้องหน่อยนึงครับ สิบ่หลุดบ่ อย่าเพิ่งเด้อ โอ้ กระบอกใหญ่อยู่ครับ โอ้ อย่าเพิ่งหลุดดิ ดิ้นแฮงหลาย เอาครับ ขึ้นได้อยู่ครับผม อู้ ใหญ่ครับรอบนี้ อู้ เห็นมันลอยผ่านรอบหนึ่งสองรอบแล้วครับผม ใหญ่แฮงครับตัวนี้ โอ้ คักอีหลี โอ้ ใหญ่ขนาดครับผม เดี๋ยว เบิ่งซะก่อน โอ้ ถืกท้องครับ มิ่นขนาดครับผม โอ้ เบิ่งเด้อครับผม สี่มือ สี่มือจ้างเลยครับผม โอ้ แต้มที่สองของวันครับวันนี้ มาแล้วครับผม โอ้ ถืกท้องครับ มิ่นหน่อยนึงครับผม เอา ขออนุญาตปลดก่อนครับผม หมานๆ ครับมื้อนี้ เอาครับผม แต้มสองเอาไปขังไว้แล้วผม โอ้ ปลามันมาตอดกินตะไคร่น้ำเนี่ยครับผม หมายนี้ปลากระบอกหลายเด้อครับผม อันที่ซูมให้เบิ่ง เห็นบ่ครับนี่ มันมาตอดกินตะไคร่น้ำครับ มันหนักมีแต่ตัวน้อยครับผม บ่เอาครับผม เดี๋ยวเลือกเบิ่งตัวใหญ่ครับ ตัวน้อยเอาไว้ให้มันอยู่นี่ครับ ไปลุ้นกันต่อครับ สิมีแต้มเพิ่มอีกอยู่บ่ครับผม ถืกให้บ่ ถืกให้บ่ เอาครับผม ถืกอยู่ครับ ลอยมาเป็นฝูงครับเมื่อกี้นี่ ก็เลยเล็งครับผม เอา ถืกอยู่ครับผม โอ้ กระบอกหลายดีครับผม คลองนี่ กระบอกอีกแล้วครับผม หมานอีกแล้วครับผมมื้อนี้ โอ้ ขึ้นได้บ่เนาะ เดี๋ยวผมหาทางเอาขึ้นก่อนครับ โอ้ ดิ้นแฮงขนาดครับนี่ โอ้ โอ้ ว่าสิบ่ถืกแล้ว เห็นเป็นนิ่งๆ ถืกเฉยครับ ลอยมาเป็นฝูงครับเมื่อกี้นี่ โอ้ย โอ้ ตัวใหญ่เลยครับผม เล็งตัวใหญ่ครับเมื่อกี้นี่ นำหน้าแถวเลย โอ้ คือถืกมิ่นแท้นี่ ถืกท้องคือเก่าครับผม สิอยู่ให้บ่ เดี๋ยว ใจเย็นๆ โอ้ ถืกครับผม ตัวใหญ่ครับ ใหญ่ส่ำกันเลยครับผม เอาขึ้นมาได้แล้ว โอ้ เกาะยาก เกาะยาก เอ้า มาแล้วครับผม พูดได้เต็มปากแล้วครับ สามแต้มครับวันนี้ แต้มที่สามมาแล้ว ตัวใหญ่คือกันเลยครับผม ตัวใหญ่แฮงขนาดครับนี่ อุ้ย โอ้ สูสีกันครับ ตัวนี้อยากสั้นกว่าตัวก่อน 3 นิ้ว 3 นิ้ว 4 นิ้ว 4 นิ้วได้อยู่ครับผม เข้าท้องครับ เต็มๆเลย เอา ขอยัดปลดก่อนครับผม มานี่แล้วครับผม นี่ แต้มสามแล้วครับ อ๋อ ได้เห็นแล้ว ถืกให้บ่ ถืกให้บ่ ถืกให้อยู่บ่ เอา ถืกอยู่ครับผม โอ้ย ถืกหลุดครับผม บ้าเอ้ย เอาผม โอ้ย เมื่อกี้นี้หลุดครับผม บั้งสุดท้าย หลุดซ้ำเลย ถืกหมิ่นครับผม ตัวใหญ่อยู่เด้อครับผม สูสีกันนี่แหละ สิกลับแล้วผม มืดแล้ว โอ้ย หน้าหนาวครับ เริ่มเข้าหนาวแล้ว มืดเร็วครับผม เกาหลีครับผม เอา เดี๋ยวพามาสรุปเบิ่งครับ หมานอยู่ครับมื้อนี้ เอาขึ้นกันครับผม อู้ สามแต้ม สามแต้มใหญ่ได้อยู่ครับผม หมานๆ เอามาคือพันกันเดี๋ยวนี้เนี่ย สามแต้มใหญ่ครับผม กระบอกล้วนๆครับผม อู้ อู้ เอาครับผม มื้อนี้ โอ้ย หมานครับผม หมานกระบอกครับผม สามตัวครับ ตัวใหญ่อยู่ด้วยครับนี่ เอาครับผม นี่ก็สุดท้ายแล้วครับผม จากลาด้วยบรรยากาศทุ่งนาเกาหลีครับ ดวงอาทิตย์ตกดินครับ หมานครับผม ได้สามโตครับมื้อนี้ หนังสติ๊กยิงปลา ตัวใหญ่ๆครับผม เอาละครับ ขอบคุณทุกคอมเมนต์ทุกการติดตามครับผม ที่แวะเข้ามารับชมครับผม เดี๋ยวเจอกันใหม่คลิปหน้าครับผม คลิปนี้หมานครับผม สามตัว สามตัวครับผม ลาแล้วครับผม บ๊ายบายครับผม บอกสามตัวครับผม